నా పేరు పండు. నాకు ఫస్ట్ ఇయర్ నుంచి ఒక అమ్మాయి అంటే చాలా ఇష్టం, కానీ మాట్లాడేవాడిని కానీ ఎప్పుడూ ప్రపోజ్ చేయలేదు. వీళ్ళే నా ఫ్రెండ్స్. వీళ్ళ హెల్ప్ తీసుకుందాం అనుకుంటున్నాను, ఎందుకంటే ఇలాంటి పనులకి ఎదవలే కరెక్ట్. మమ్మల్ని ఎదవండా, కానీ ఆడే పెద్ద ఎదవ. వాడు ఎలాంటి వాడంటే అమ్మాయిల దగ్గర ఐడి కార్డులు దబ్బేసి వాళ్ళ దగ్గర డబ్బులు తీసుకునేవాడు. మా అసైన్మెంట్లు దబ్బి ఆడి పేరు రాసుకొని ఇచ్చే రకం ఆడు. అయినా వాడు మన ఎంత చికా చేశాడో మర్చిపోయావా? వాడిని ఎలాగైనా కొడపాలరా. అవునరా, కుడుపుదాం. నీకు మేమున్నాం, నీలో నేను సపోర్ట్ చేస్తా. వీడు చెప్పినట్టు చేస్తే పిల్ల కాదుగా, పిల్లల మామ కూడా పడదు. ఇదంతా వేస్ట్ అని ప్రపోజ్ చేయడానికి ఒకసారి గ్రౌండ్కి రమ్మన్నా.